สวัสดีครับ ช่อง FC แอดจรัสวิดีโอนะครับ พี่น้องเอ้ย มื้อนี้ก็นะครับ มาหย่อนกุ้งครับมื้อนี้นะ เพราะว่าเหยื่อของเฮามันบ่ได้ใส่ปลาร้านะครับ มื้อนี้สิใส่กาแฟครับ กาแฟหยอดใส่ถุงนะครับนี่ เหยื่อเขาก็มีอัน คั่วข้าวคั่วให้ดำครับ แล้วก็อันข้าวสารนี่คั่วให้มันดำ แล้วก็อันนั้นเด้อพี่น้อง อันสูตรใหม่เนาะ อันนี้ฮะ อันคั่วลำให้มันเหลืองครับ อันนี้คั่วข้าวสารให้มันดำ มีบักหิน มีแหยงนะครับ ผูกอยู่ในนี่นะ อย่าผูกให้มันถึงก้นนะครับเด้อ อันกะปูสิกินครับ อันนี้ครับ เราก็โยนลงไปเลยครับนี่ ผมขึ้นเรือนะครับนี่ อันไม้พายกดลงไปครับนี่ ไม้พายกดลงไป เอาตื้นๆนะครับ นี่อย่าไปลึกนะครับนะพี่น้อง เอาตื้นๆ แล้วก็มีหัวอาหารปลาดุกนะครับ อย่าลืมนะหัวอาหารปลาดุกนี่ คือว่ากลิ่นของความคาวนะครับ มันสิเข้านะ พรุ่งนี้เช้าก็มีกะปูเนาะ เข้านี่นะพี่น้องเอ้ย ก็สวัสดีปีใหม่เนาะ ผมก็ คือว่าอันนี้ญาติพี่น้องเพิ่นจะก้อยแซ่บๆ ว่าซั่น มื้อเช้า ปีใหม่เพิ่นมา เพิ่นจะกินกุ้งก้อย ก้อยกุ้งธรรมชาติแบบอีสานบ้านเฮาเนาะ คือว่าเพิ่นบ่อยากกินกุ้งเลี้ยง กุ้งเลี้ยงมันสิผิดสังเกตพุ่นนะพี่น้อง มันสิขาว แต่ว่ากุ้งธรรมชาตินี่สิขาวปนดำ อย่าลืมนะ ขาวปนดำเพราะว่าหยัง กุ้งเลี้ยงเนี่ยมันสิขาวจั๊วะ คล้ายๆกับกุ้งอันนะครับนี่ อันกุ้งแม่น้ำโขงแหละครับ แต่ว่ามันแข็ง แต่ว่ากุ้งนี่มันจะอ่อน มันสิบ่คือกันนะครับเด้อ กุ้ง สังเกตกุ้ง เวลาเขาก้อยขายพี่น้องไปซื้อนะ โอ้ย มากินแล้วมันบ่แซ่บ มันแข็ง แข็งแบบว่าแข็งแบบบ่มีรสชาตินะครับ มันบ่คือกุ้งแบบธรรมชาตินะครับ นี่แหละครับ ที่เฮาสิไปนั่นก็ได้ นี่แหละ ใส่เข้าไปนะครับ ค่ำเลยนี่ ครับ ก็โยนมาหลายลังแล้วพี่น้องเอ้ย พุ้น ตั้งแต่พุ้น ไต่พุ้นครับ 40 กว่าลังแล้วครับนี่ มาฮอดพี้เนาะ กะสิค่ำแล้วนี่ ประมาณจัก 17:30 แล้วพี่น้องเอ้ย มื้อนี้ก็ได้ค่ำแล้ว มาค่ำครับมื้อนี้ เพราะใส่เวรหลาย เหยื่อมันหมดครับ ปูเข้าไปแล้วมันกัดถุงแหยงนี่มันทะลุพื้นนะ เพราะเราต้องใส่ บางทีเนี่ย ถ้าอยากให้มันเข้าหลายเนาะ บ่ให้ปูกินเนาะครับ ต้องใส่ค่ำๆจักหน่อยครับ ไต่แบตหรือไต่โคมนะครับ ส่องกลางคืนครับ อันนี้ใส่หัวค่ำครับ ถ้าใส่เวรหลายนี่หัน อันปูมันกินหมดครับนี่ ผมสิใส่ขึ้นไปพุ้นแล้วครับเนี่ย บรรยากาศดีครับ ค่ำๆแล้ว โอ้ ครับ นี่แหละครับ ก็สวัสดีปีใหม่เด้อพี่น้องเด้อ ขับรถขับเรือนี่ก็ระวังด้วยนะครับ เพราะว่ายามเมาเฮาอย่าเผลอพลาดเด้อพี่น้องเด้อ ผมเจอมาแล้ว รถผมนะ ซ่อมมา 130,000 ครับ ผมก็เมาปีใหม่แหละครับ ถืก